구독해주세요. 와. 안녕하세요, 여러분. 하코냥 무대 메이입니다. 오늘 준비한 네일 아트는 짜잔! 별자리 네일 아트인데요. 요즘 밤이 길어졌잖아요. 밤이 길어지다 보니 밤하늘을 많이 올려다 보게 되고, 밤하늘을 보고 있다니 별이 보이고, 별을 보다 보니 너무 예쁜 거예요. 그래서 손톱에도 한번 올려보면 좋겠다고 생각을 했어요. 근데 오늘 너무 센치한가요? 아, 가을 타나봐요. 이러면 안 돼. 이러다 밤새겠네요. 그럼 우리 빨리 네일 아트 하러 가볼까요? 고고! 베이스 젤을 발라준 뒤 큐어링 해주세요. 딥블루 젤을 전체적으로 발라주신 뒤에 큐어링 해주세요. 딥블루 젤은 두 번 발라서 짙은 밤하늘을 표현해주시면 돼요. 화이트 젤과 도트를 찍을 도구를 준비해주세요. 저는 시침핀의 둥근 부분을 이용해 도트를 찍어봤어요. 도트는 원하시는 별자리 무늬로 찍어주신 뒤 큐어링 해주세요. 이번엔 도트 찍는 도구를 이용해 찍어볼게요. 도트를 찍을 땐 딱 정해진 도구는 없어요. 가까이에 있는 도구 아무거나 사용하시면 됩니다. 다시 화이트 젤과 세필붓을 이용해 도트 사이를 이어 별자리를 완성해주세요. 선은 얇게 그리실수록 더 예뻐요. 탑젤을 이용해 마무리해줄게요. 마지막으로 미경화젤을 닦아내주세요. 이렇게 네일 아트 완성! 어때요? 예쁘지 않나요? 그쵸? 심플하면서도 포인트가 들어가 있어서 정말 제 마음에 쏙 드는 네일 아트. 맨투맨이나 니트 이런 데도 다 잘 어울려서 가을맞이 네일 아트로 한번 해보는 것도 좋을 것 같아요. 그럼 여러분, 요즘 날씨 쌀쌀해지는데 감기 조심하시고요. 그럼 우리 다음에 또 봐요. 여러분, 안녕!